tức đây Campuchia Crown miên dân than buôn trông ni sọt liệt dân thân bị tư ni rần đầy tổ tư ai sàn prom pro tol khang lịch tol nâng Campuchia con đàl khang thơ bông nâng khang cát tol nâng xa một trần khang trường tol nâng nô cô chom pa tôm hôm đây miên pro man mùi phía bầy nây Campuchia con đàl cứ pro man bì bòn pram bì rôi kilômét kà rê đây ni pro vót đàm chỉ có tốt tốt ดอกประมูลประดมขณีหายก็คลายตัวเจียดได้ตุ่มนีบริบสมาดาลเมียนจิวเจียดอาจดำดำนำบานพ่อหล่อจิตติบอมพอดนกนงจโรยอันดูจันอินโดไชน่าได้กัมพูชีกล่าวปีอัดตะกาลใจเจียดับประปีขาดขาดในมวยในมวยสดแต่เมียนตมพงทมทมนาขาดเตียงดับประปีสะไม้อัตัยตะกาลเมียนชั่วโมดูต่อเติมมวยខេតព្រះត្រពាំង2ខេតពលលាវ3ខេតឃ្លាំង4ខេតទឹកខ្មៅ5ខេតពីម6ខេតក្រមួនសរ7ខេតបារី8ខេតមាត់ជ្រូក9ខេតរោងដំរី10ខេតព្រះសួរ11ខេតព្រៃនគរ12ខេតមេសរ13ខេតលង់ហាវ14ខេតកំពង់ឫស្សី15ខេតព្រែកឫស្សី16ខេតដំបូលកោងនិងទី17ខេតផ្សារដែកក្នុងខេតនីមួយនីមួយមានចៅវាយខេតខ្មែរម្នាក់ជាអាណាព្យាបាលមើលការខុសត្រូវខណៈនេះខ្ញុំពុំបានរៀបរាប់ពីសកម្មភាពដ៏ឃោរឃៅរបស់ចៅយួនមកលើបងប្អូនខ្មែរយើងនៅកម្ពុជាក្រោមទាំងអស់ទេគឺគ្រាន់តែលើកយកខេត្តមួយក្នុងចំណោមខេត្តទាំង17នោះមកបកស្រាយដើម្បីជាឯកសារដាស់ស្មារតីកូនខ្មែរចំនួនក្រោយទាំងអស់ឲ្យចាប់អារម្មណ៍ពីប្រវត្តិជូរចត់របស់បុព្វបុរសចំនួនមុនដែលបានតស៊ូក្រាញនោនីលក្នុងទីលានសមរភូមិដើម្បីការពារបូរណភាពទឹកដីនិងសិទ្ធិសេរីភាពប្រជាជនខ្មែររាប់សានអ្នកក្នុងទីរួមខេត្តព្រះត្រពាំងដែលមានលោកអុកញ៉ាសេនាបតីសឿនគុយជាសេនាប្រមុខខេត្តដរគំរូក្នុងសម័យអុកញ៉ាសឿនគុយជាសម័យប្រើកាំបិតពូថៅដាវលំពេងជាអាវុធហើយយកសេះដំរីជាយានជំនិះនៅពេលស្រុកមានសង្គ្រាមឈ្លានពានម្ដងៗផែនការប្លន់យកទឹកដីកម្ពុជាក្រោមរបស់យើងមុនដំបូងស្ដេចយួនបានចាត់មេតបវាម្នាក់ឈ្មោះធីបេដែលមានមាឌធំដំបងហើយខ្ពស់មុខមាត់កាចសាហាវដូចខ្លាធីបេទទួលបញ្ជាពីស្ដេចយួនឲ្យនាំទ័ពមួយកងរក្សនាតូចចូលមកទប់ទល់ខ្មែរនៅជាយដែនកម្ពុជាកណ្ដាលហើយចាត់មេទ័ពម្នាក់ទៀតឈ្មោះអង្គឡូវដែលទ័ពនេះតាមឯកសារសរសេរថាមានភាពសាហាវជាងទ័ពណានាទាំងអស់ក្នុងចំណោមកងទ័ពយួនទាំងមូលស្ដេចយួនបានបញ្ជាអង្គឡូវឲ្យនាំទ័ពពីរកងរក្សនាតូចដើម្បីយកខេត្តព្រះត្រពាំងទាំងមូលឲ្យបានដំបូងខ្ញុំនិយាយពីមេទ័ពយួនឈ្មោះអង្គធីបេសិនទ័ពយួនធីបេក្នុងពេលបញ្ជាទ័ពចូលវាយទ័ពខ្មែរនៅតាមជាយដែនខ្មែរវាយតុបតុបជាបណ្ដោះអាសន្នតែប៉ុណ្ណោះมันអាចបញ្ជាទ័ពឲ្យចូលប្រយុទ្ធជាមួយទ័ពខ្មែរខ្លាំងក្លាបានទេព្រោះទ័ពខ្មែរនៅតាមជាយដែនស្ថិតក្រោមបញ្ជារបស់លោកមិលដែលមានល្បិចយុទ្ធសាស្ត្រក្នុងការប្រយុទ្ធយ៉ាងអង់អាចជាយូរឆ្នាំមកហើយចំណែកអាមេចៅអង្គឡូវបាននាំទ័ពពីកងរក្សនាតូចចូលទៅប្រយុទ្ធឡោមព័ទ្ធខេត្តព្រះត្រពាំងដែលរដ្ឋាភិបាលយើងបានចាត់លោកអុកញ៉ាសេនាបតីសឿនគុយឲ្យធ្វើជាចៅហ្វាយខេត្តលោកអុកញ៉ាសឿនគុយមានមាឌធំដំបងខ្ពស់សម្បុរសណ្ដែកបាយមានទឹកមុខសស្អាតផ្ទៃថ្ងាសធំទូលាយសក់ស្រឡូនរៀបស្មើទៅក្រោយលោកជាវីរជនម្នាក់ដែលមានចិត្តក្លាហានគ្រប់កិច្ចការទូទៅហើយបានចូលបម្រើជាតិតាំងពីអាយុ20ឆ្នាំដែលជាទីពេញចិត្តរបស់ប្រជារាស្ត្រខ្មែរវីរជនរូបនេះបរិបូរដោយគុណសម្បត្តិចរិយាសម្បត្តិនិងសុភាពរៀបសារស្គាល់តូចស្គាល់ធំហើយជាទីគោរពរាប់អានរបស់បណ្ដារាស្ត្រខ្មែរគ្រប់ជាន់ថ្នាក់តាំងពីលោកឡើងកាន់តំណែងអភិបាលខេត្តពេលណាមកលោកមិនសូវបានសម្រាកទេព្រោះរឿងប្រយុទ្ធជាមួយយួនបានចោទឡើងជារៀងរាល់ថ្ងៃ
โลกปราสังครีมครบหมายสังครีมจัตสาอบรมประชีเรียอ้อยดาเลอเพลาสุเพะเมงกลอ้อยสรลันเจียดซะอ้อยจองบัจสามกีวิ่งอุดามเกตเจตลงมวยรัดจำนองเมตรายเพียบโรเวียงขมายนังขมายอ้อยจัดสนับสังครีมอาวุธโลกเจนจบางจีมวยตัวดอยตัวคลุนมันทายุบมันทาทางไงอกญาเซินกุยประมุกไฮเปรตระแปงโลกเมียนสหการัยจุมนัดระบอโลกแตงอปรามรูสตัตจีสหการัยระบายระบายขนมจำบังสหการัยตีมวยชมัวผู้ช่วยกงโลกเมินไอโลกตามองโลกเตซาสาวคลาฮาวทาอันซาสาวให้นังโลกตามโนรัวสมาชิกแตงปรามรุกนี้จีไดสตามระบอโลกออกหยาทรวบหายขนมเพลิงสังครีมรอบชนะหมอกหายหายมีนใจจมเนียเลปุยวนจีดาราผู้ช่วยกงกาดนภูมิสวายเสียมสรกเก่าขาดเปรียตระเปียงจีสหการัยตีมุยหายจีมนุษย์อังอาจคลาหานบริโบดอยสลสะกับมันหมดดดมันใช้มีนปรัญญาสมใดสมดาวเลิกกีปนตาจีมนุษย์โจจัดเรื่องสบายสรงีบันติกโลกนามวังกาดนสรกอุมลขาดเปรียรุสัยมีนมีท่อมตรนอบจรมอสรุยสมบอลขมาวสรอแอมจีเมบัญชีกามันเนี่ยกับมันหมดเจ็บบำบางกายอย่างเปิดประกอบโลกเมินไอตามไอกระซามีนสตรกเตมันประกอบคือจีเมบัญชีกาคลาฮามเลิกเกเลิกไอปรัชญาวิ่งไหวรักปีสระกดสระกุมมันเจ็บเมืองงี้มัดแพะหรือนอนาลายหายมันเศร้าในใจเลงประเดประดาเตียดพองกอดมีนมนอากุมกีธาเลิกเกเตียงอ่ะเจ็บจบปุลกุยกุมนุยสมาวอ้อยคลายจีกองตัวก็มีนเจ๊บำบางกายโจประยุทธ์มวยสระบอบบานจอมนายตาอันซาสาวนังตามโนรัวเจ๊มนอากุมโดยเกโดยอายแดปนตาไอกระซามันบ้านบัญเจทานเราสกนาจีสกนาตีกวาดเชียมนุสมอตรังบอมพอดจมพัวโลกออกญากุยไฮส์อัพเพิ่มจีดยูนนะโจชบังจีมวยยูนมาดองมาดองสเตอร์เตโกนขนมอังรังมันตกพองสนาไดระบอบปวกกวาดเกย์ก้าวคลายกรุบตึกตีตัวยูนอองเหลากำปองเจงดำนาชีบันตอบันตอบขณีปีแคดเปรย์โนโกบอดกบาสมดาวตกแคดเปรย์ตรอเปียงดำใบบอมพลานจมรมตัวดอลใบระบายระบอยยืนโลกจะวายกุยมันบ้านดังถายูนมีนกุมโรงกาจวนชลีแคดระบอยโลกเอาวินเนตีโลกสมานเข้าถาวีพรัฒนาวีแต่ตึกขังเล็กปนนอกกรอยเมาสราบแต่เนยโยกาสำงัดระบอยยืนน้อมโปรเมียนมาปรับโลกออกญาถาเมตัวยูนอองเหลาวีกำปองแต่เลือกตัวมักลอมปอดขาดเปรอะตระเปียงขนมทั้งไงนี่หายบอลตัวนุโลกออกหยาบ้านบัญชีดอลเมย์บัญชีการระบอโลกเตียงอ้ออ้อยเตรียมคลวนจำกำจับปุวีอ้อยเจนอ้อปีตักใดโลกเมินไอ้นังตาหมองบ้านเรียบจำกระบวนการปีโรงจำจีสระอ้อยแต่ตัวอองเหลามักดอกพลิมนังบัญชีตัววีลกปมบองอังได้ลายเมบัญชีการนิมวยนิมวยคอมออฟปีสมัติพิบการนาวดกรุบกรุบใดกบวนตัวโลกอันซาสาวเตรียมจำนตึกคังตะบงกบวนตัวโลกตาหมองเนาจำเชราะกันดาลตัวโลกเมินไอหนังตามโนรัวเนาจำเชราะคังเจิงคือตกแต่จนลอเชราะมวยอ้อยตัวยูนวีโจขนมอันเตะลอมปอดแต่ปนนอมันยูปนมานตีสมรภูมิเมียนจรณารัวโรเวิร์กเปรียบบานหนังปวงเวกบาดปุ่ปีหรือพิจุสังกรีกำปองตายรมลิงโกลเชอร์การประโยชน์นี้บานยกตัวเก่าได้กระหอมจรอยอันสาทเวจีสมอร์ภูมิดาลมีนวิลสโรล่าอาจมือเคยคณีตะเวนตะเมาการประโยชน์จีมวยกองตบยวนหนึ่งกองตบขมายประโลกกับจะคณีตามขบวนยุทธศาสตร์สมัยนุบานประพฤติเอาอรยะกาลปรำปียกปรำปีทั้งไงกองตบสลับโกจึงเลิกคณีโดยดัมโบชิมโฮดาปัวดำไรมวยทั้งไงกรอยติดตัวยูนอองเหลาต้นไดจียงตัวขมายก็วีต่อไดโดทอยตามกระบวนจุดซะเต้าสมงอมปูนนกนองดำบอนไปกระดำใบรองจำคณีวีบรรจุนตัวจุมด้วยมาตามกรอยติดยูนรถเต้าบาดประหารใบทั้งไงก็โปรโมทบานคณีคณีชรานจียงมนหายเลิกมาออกมาดองติดต่อมารีบขบาคณีโดยกันดังการประยุทธ์บานจับดามลางยางสาหาวมาดองนี้คณีวีมีนกำลังเชียงมนมุยเจียปีเมื่อตกนองสามอรภูมิปุลติหินขมายสำหรับตัวยูนโดยซักปนหลวด
ปนแต่ดอยปมเมียนตัวจุมนุยยืงต้นใดจึงยุนฉราเมตัวมันเนี่ยมันเนี่ยกาลบักเฮินสถานกาสักดอนดาแบบนี้ก็บัญชีไอตัววีดอกใดมุยระยะสันเงี่ยตัวมือตัวลกเมินไอได้กำปองประโยชน์จีมวยปุยนมวยจุมนุนถมดอยปมไอตบกำลังจีมวยวีบานก็บัญชีตัวทอยตามระบบยุทธศาสตร์ได้เปิดตัวทอยพอดหายโลกเมินไอ้ก็สู้เตวีสมาวมาขางเลิกได้ประนอมชลีบาดไดโซดมนอากมบำบังขลุนหายรถเตกุยกมนุยสมาวจารกมนุยจบเทวจีโปลเซนาสลดามใบประยุทธ์ต่อตลแข่งดำนาสตรวตามไอกษาบานบัญเจธาตัวเซลระบบเมินไอ้กาลบาจบรุ่ยหายก็สลายบรรโตสมเลงเกลียวเกลียวใบบอดรมโปงพรมคณีมุยรมปิดตอบยูนกาลบาเคยตอบขมายชราโดยชนัยปรือคลุ้นลางสมบลกินกวาจังโรคกาลดะเมพายปนแต่เมระบาวีสายกุมเรียมกมหายอ้อยโจประโลกจีมวยตอบซัลเมินไอเตียงประถอยสบายประยุทธ์บานมวยสันตุปุยูนภัยสลังมกใบยึดโจทั้งงาดอยกับเตาแต่ตรงสมาวดักอรปัดอรปายหายกอมติสมาวนุหาโจพเนกปูวีบันดาลเอาชิมโฮตระบันโรคเมือตึกดำบอนเอาไว้ปมเคยสลายโลกเมินไอเคยสับเพียบกาดูชนะก็โจเตาประโลกจีมุติเฮียนยุนแต่มันไอปูวีเตาสลับโกเจิงคณีได้อธิปลระบบเมินไอใบยื่นเงี่ยเตาเมินโลกตามมองมาดองวิ่งกาลบักเคยโลกเมินไอสำเร็จยุนแต่มันไอดูชนะกอดก็บัญชีตัวประบอกกอดเอาตัวช่วยยางบรรทวนโรโฮดดอลตีเฮียนยุนตบกำลังต่อตัวเตี้ยมันบานก่อนน้อมคณีรถประอายุบาดเจิงสอเปลี่ยนแต่มาดองตัวใบเต้าตัวปาราใจยางอามาโดยชนะก่อดาวก่อตัวอาเจ้ายุนเชลียนเปลี่ยนปมโปร่งดอกทอยตกรองเววิ่งได้คือเอาบังกับลวนขนมไพรสร้างรู้จัดคณีวีเอาตัวน้อมซาปรับจะไหวถมดำใบส้มจุ่มนุยกองตัวเมาติดจำนายตัวขมายยืนคราวปีบานตัวโจ๊กใจดอยสนาได้ดอลกมปูระบอเมินไอ้เมาโลกจะวายกุยสบายจัดนะก็เรียบจำปีที่จบเลียงยางกกระกกเรงดำใบเลิกตักจัดยุติจนสนายหาจิต